안녕하세요. 꿈애몽TV입니다. 오늘은 산 관련 꿈에 대해서 알려드리겠습니다. 등산을 하는 꿈은 오랫동안 원하던 일이 이루어진다고 합니다. 꿈에 산골짜기의 물을 마시면 소원이 이루어진다고 하며, 산에서 길을 잃어버리거나 불러떨어지면 직장을 잃거나 진행 중인 일이 실패를 한다는 암시의 꿈이라고 합니다. 산 관련하여 꿈애몽 사례가 많아 산 나오는 꿈을 오디오북 형식으로 읽어드릴 계획입니다. 들어보시고 간밤에 꾸신 꿈과 비교하여 꿈을 해몽해보시기 바랍니다. 자세한 사항은 더보기란을 확인하시고 궁금증은 댓글로 문의하시기 바랍니다. 감사합니다. 무거운 배낭을 메고 등산하는 꿈 아주 오랫동안 원하던 일이 이루어지게 된다. 붉은 산을 바라보는 꿈 집단이나 조직과 연관된 일이 생긴다. 비가 오는데 등산하는 꿈 어려움을 극복하고 자신의 노력에 의해 원하는 일을 이루어가게 된다. 산골짜기로 떨어지는 꿈 직장인은 실직하게 되거나 사업가는 파산하게 된다. 만약 골짜기에서 빠져나오게 되면 다른 사람의 도움으로 난관을 극복하게 된다. 산골짜기를 향하여 돌을 던지는 꿈 가족이나 친한 지인들로부터 비난을 받을 일이 생기며 그로 인해 몹시 괴로워하게 된다. 깊은 산 계곡에서 맑은 물이 흐르는 꿈 심오한 학문과 진리를 탐구하는 일에 몰두하게 되거나 문예창작 활동에 참여하게 된다. 깊은 산 골짜기에서 길을 잃은 꿈 다른 사람에게 배신이나 사기를 당해 손해를 보게 되거나 모든 시험에 실패하는 등 막막한 상황에 놓이게 된다. 산에서 내려오는 꿈 천천히 조심스럽게 내려오면 모든 일이 큰 문제 없이 순조롭게 진행되며 급격히 뛰어내려왔다면 질병이나 금전적 손해를 볼 수 있다. 환자는 큰 고비를 넘기고 병세가 호전된다. 산에서 달리는 꿈 자신이 원하는 목표를 위해 그 일이 잘 추진되도록 열심히 노력하게 된다. 산에서 약수를 시원하게 마시는 꿈 그동안의 근심 걱정이 사라지고 새로운 기회를 얻게 된다. 산울림 소리가 들리는 꿈 깊은 소식을 듣거나 소망하던 일들을 이루게 된다. 산을 돌아다니면서 명당자리를 찾거나 잡는 꿈 기반을 잡기 위해 터잡을 일이 생기게 된다. 간혹 실제 묘지를 마련할 일이 생기기도 한다. 산을 뛰어서 올라가는 꿈 자신과 관련된 일의 형세가 좋은 쪽으로 바뀌게 된다. 환자의 경우에는 건강이 회복된다. 수없이 많은 산을 넘고 또 넘는 꿈 누군가의 청탁이나 의뢰를 받게 되며 직장에서 업무량이 많이 늘어나 분주해진다. 야산을 산책하는 꿈 모든 일이 불안정한 상황이 된다. 환자는 병세가 점차 악화된다. 오물 속에 비친 산을 보는 꿈 갑자기 사업체를 운영하게 되거나 마음에 드는 이성을 만나 결혼을 생각하게 된다. 웅장하고 험준한 세계적으로 유명한 산들을 보는 꿈 큰고 높은 목표를 가지고 그것을 달성하려고 노력하게 된다. 낮은 산이 점점 높아지는 꿈 작은 규모의 업체가 큰 기업체로 발전해간다. 산 정상에 올라 큰 소리로 외치는 꿈 목표 달성, 사업 성공 등으로 세인의 관심을 한 몸에 받게 되거나 자신에 관한 일을 타인을 통해 듣게 된다. 산 정상에 이미 올라서 있는 꿈 많은 난관을 극복하고 원하는 것을 성취하게 된다. 산 정상에서 더 높이 올라가 하늘까지 도달하는 꿈 발이 땅에 떨어지는 것은 현직에서 물러난다는 것을 의미하므로 직위, 권력 등을 잃게 되며 좌천, 유급, 도선 등을 당하게 된다. 산에서 굴러 떨어지는 꿈 직장을 잃거나 사업에 실패하게 된다. 또는 직장에서 지위가 강등되거나 실질, 사업 실패 등의 아군을 겪게 된다. 산에서 길을 잃고 헤매는데 누군가 길을 안내해 주는 꿈 진행하는 일이 잘 풀이고 좋은 방향으로 진행되어 이익을 얻게 된다. 높고 험한 산의 정상에 오르는 꿈 사회적으로 인정받고 엄청난 이익을 얻을 기회가 찾아오게 된다. 또한 수험생은 우수한 성적으로 합격하게 된다. 높은 돌산을 쳐다보는 꿈 향후 새로운 사업 계획을 뜻대로 성취하게 된다. 협조자를 만나 도움을 얻을 수도 있다. 산 중턱에서 물건을 얻는 꿈 물건을 얻거나 어떤 경험을 했다면 그 사람이 중산층 중에서 출세하거나 죽는 이후에 출세함을 뜻한다. 산에 가서 보물을 발견하는 꿈 지위가 상승하고 장차 이름을 널리 떨치게 된다. 산에 오르는 도중 갑자기 안개나 구름을 만나는 꿈 자신의 목표 이루기까지 아직 시간이 필요함을 의미한다. 하는 일이 큰 진전 없이 어려움에 처하게 되며 당분간 성취되지 않는다. 산에 있는 오두막집을 보는 꿈 옛 것과 연관된 일을 하게 되거나 책을 집필하게 된다. 간혹 산 속의 집은 곧 무덤을 암시한다고 하여 죽음을 나타내기도 한다. 산에다 무언가 묻는 꿈 재물과 연관 있는 모든 일에 많은 이익을 얻게 된다. 산 골짜기에 흐르는 물을 마시는 꿈 소호를 이루게 되며 모든 일을 원하는 대로 이루게 된다. 등산 중에 사람을 만나는 꿈 다른 사람의 도움을 얻어 좋은 성과를 얻게 되며 특히 취직, 승진, 결혼 등 자신의 중대사에 좋은 결과를 얻게 된다. 또는 하는 일이나 사업에서 협조자를 만나게 된다. 등산 장비를 완벽하게 갖추고 산정상에 오르는 꿈 자신이 원하던 일들을 이루고 사회적으로 높은 지위를 얻어 주변에서 인정을 받게 된다. 등산하는 꿈, 산에 오르는 꿈 자신이 노력한 일에 대한 결과나 만족감 느끼게 된다. 산이 높으면 높을수록 일에 대한 보람이 커진다. 말을 타고 산에 오르는 꿈 지위가 높아지고 권세를 쥐게 된다. 멀리 산봉오리가 보이는 꿈 신명나는 일들이 점점 다가온다. 성실하게 노력하면 행운이 온다. 높은 산을 단숨에 뛰어넘는 꿈 장거리 여행을 하거나 맡은 직무를 쉽게 해결하게 된다. 만약 여러 개의 산을 뛰어넘었다면 여러 직종의 일에 종사하거나 여러 가지 일에 성취감을 느끼게 된다. 높은 산이 붉은 빛을 띄고 있는 꿈 지금은 아니지만 가까운 시일 내에 모든 일이 자신의 뜻대로 이루어지게 된다. 높은 산장에서 사방을 굽어보는 꿈 사회적 기반을 마련하게 되며 자신의 성범을 통해 큰 이익을 얻게 된다. 누군가의 손에 이끌려 산속으로 가는 꿈 건강상에 문제가 생겨 고생하게 된다. 만약 죽은 사람의 손을 잡고 갔다면 목숨을 잃게 되거나 중병을 앓게 된다. 눈 덮인 산의 정상까지 올라가는 꿈 각고의 노력 끝에 합격, 취업, 사업 성공 등 소원을 성취한다. 또는 자신의 능력을 인정받아 높은 지위에 오르게 된다. 눈으로 뒤덮인 산을 보는 꿈 주위 사람이 병고를 당하거나 사업에 실패하는 등 좋지 않은 일이 일어난다. 눈이 덮인 산을 오르는 꿈 어려움을 극복해야만 자신이 원하는 것을 이룰 수 있게 된다. 깊은 산 속에서 귀중품을 줍는 꿈 돈이나 먹을거리가 우연히 들어온다. 깊은 산 속에서 길을 잃고 헤매는 꿈 하고 있는 일에 운임을 쏟아 몰두하지만 전망이나 진척이 보이지 않아 답답해한다. 깊은 산에서 농사 짓는 꿈 계획한 일이 뜻대로 잘 풀리며 사회적 기반을 마련하게 된다. 또한 뜻밖의 재물을 얻게 된다. 꼬불꼬불한 산길을 걷는 꿈 일이 순조롭지 않으며 결과도 좋지 않아 비난을 받게 된다. 날아서 산 정상에 오르는 꿈 자신이 목적한 일을 쉽고 빠르게 달성하게 되며 재물을 얻게 된다. 낮은 산을 바라보는 꿈 주로 하위단체나 지위가 낮은 산하기관 등과 관련된 일을 하게 된다. 산 정상까지 오르는데 멀다고 느끼는 꿈 목적한 일이 자기 뜻대로 쉽게 이루어지지 않게 된다. 높은 산에서 살고 있는 꿈 조만간 무엇이든 기쁜 일이 생기게 된다. 만약 꿈 속에 높은 산이 봄이나 여름이었다면 굉장한 행운이 찾아오게 된다. 산을 보고 침을 맺는 꿈 상사에게 말실수를 하여 혼이 나거나 부모에게 불효를 저지르게 된다. 산을 어깨에 매고 있는 꿈 경쟁자를 제치고 지위가 오르거나 권세를 잡게 된다. 산을 오르다가 벼랑 아래로 미끄러지는 꿈 사업에 실패하거나 직장에서 지위를 상실하게 된다. 산을 오르면서 나뭇가지를 꺾는 꿈 불길한 사건이나 불행한 일이 생기게 된다. 혼담이 무선 되거나 환자는 병세가 거든다. 나뭇가지나 꽃들을 꺾는 행동는 불길함을 나타낸다. 산이 보이는 꿈 뒷동산이나 동네에 있는 산을 보았다면 자신이 속해 있는 조직이나 단체와 관련된 일이 생기게 된다. 산이 저절로 움직이는 꿈 막강한 세력이나 권력, 권세 등이 다른 사람에게 이동하는 것을 보게 된다. 산이나 계곡으로 여행하는 꿈 모든 일이 계획한 대로 척척 진행되어 간다. 산중턱을 오르다 되돌아 내려오는 꿈 어떤 일을 중도에 그만두게 된다. 수험생은 시험에 낙방하여 또다시 재수를 하게 된다. 산 정상에서 상쾌한 기분으로 노래를 흥얼거리는 꿈 성공하게 되어 권세와 명예를 얻게 되며 자신의 이익을 위해서 홍보할 일이 생기게 된다. 산 정상이나 언덕 위에 많은 사람이 모여있는 꿈 자신과 뜻을 같이 하게 될 사람을 만나게 된다. 산 골짜기에서 캠핑하는 꿈 비밀을 가지게 되며 그 비밀을 지켜야 하는 일이 생긴다. 만약 골짜기에서 물 흐르는 소리가 들렸다면 비밀이 새어나가 사람들에게 비난을 받게 된다. 산 정상까지 아직 갈 길이 남아있는 꿈 성공하거나 목표를 달성하기 위해서는 더 많은 시간과 노력이 들여야 함을 나타낸다. 제일 높은 산 정상에서 사방을 굽어보는 꿈 사회적으로나 지역적으로 큰 업적을 남기게 되며 높고 귀한 지위에 오르게 된다. 지팡이를 짚고 산에 오르는 꿈 협조자나 조력자와 함께 유리한 방도를 찾아 일을 진행시켜 나가게 된다. 커다란 산을 드는 꿈 소속된 조직이나 단체에서 막강한 세력이나 주도권을 잡아 자신의 뜻대로 움직일 수 있게 되며 중요한 일을 처리하게 된다. 크고 높은 산을 바라보는 꿈 평상시 원하는 것을 이루게 된다. 풀뿌리나 나뭇가지 등을 움켜잡으며 힘겹게 산을 오른 꿈 고민하던 일이 뜻하지 않은 협조자가 나타나서 해결해준다. 햇빛을 산이 가리고 있는 꿈 다른 사람의 음해를 받게 되거나 아랫사람에게 속거나 사기를 당하게 된다. 험난한 산에 오르며 벌벌 떠는 꿈 직장에서 승진하며 재물을 모으게 된다. 무거운 짐을 쥐고 힘겹게 산을 오르는 꿈 힘든 상황 속에서 책임감을 요구하는 업무를 맡게 되어 필요와 좌절감을 느끼게 된다. 무언가를 잡고 산에 오르는 꿈 목적 달성을 위해 많은 노력이 필요하며 다른 사람의 도움을 받아야 성취하게 된다. 바라보고 있는 산이 사람이나 용허랑이 등으로 변하는 꿈 정치가 사업가로서 큰 세력을 얻게 되거나 사업가로서 자신의 영향력이 커져 사업이 번창하고 크게 성공한다. 한 꿈의 목 영상을 끝까지 시청해주셔서 감사드립니다. 다음 영상도 많은 시청 바랍니다. 감사합니다.